재테크의 귀재인 여자 연예인 10인 1. 전지현. 부동산 투자로 유명한 전지현은 서울 강남, 삼성동 등 고가의 건물에 투자하여 큰 수익을 거뒀습니다. 2. 송혜교. 송혜교 역시 서울의 고급 빌라와 부동산에 투자하여 재테크 성공을 거둔 스타입니다. 3. 이효리. 이효리는 제주도에 투자한 땅과 부동산, 그리고 자급자족 라이프 스타일로 재테크 성공을 보여줬습니다. 4. 박나래. 예능인 박나래는 강남 지역 부동산 투자로 큰 수익을 내며 재테크 성공을 이뤄낸 대표적인 연예인입니다. 5. 수지. 가수 겸 배우 수지는 주식 투자와 부동산으로 자산을 불려 재테크 모범 사례로 꼽힙니다.